네, 안녕하세요. 오늘은 그 요즘 이슈화되고 있는 그 머플러 튜닝에 관한 얘기를 좀 해볼까 합니다. 저도 뭐 이 업종에 있는 한 사람으로서 그냥 개인적인 의견, 생각이라고 네, 생각해 주시면 될 것 같아요. 일단 그 한국교통안전공단 제가 지금 핸드폰으로 하고 있어요. 이게 제가 아직 뭐 컴맹이고 아직 잘 할 줄 몰라서 일단 핸드폰으로 녹화를 하고 있는데 팝업 창에 뜬다고 하는데 전 팝업 창 핸드폰으로 해서 그런지 PC 버전으로 해도 팝업 창으로는 뜨진 않네요. 그래서 고객의 소리 분명히 민원을 넣으신 분들이 계실 것 같아서 여기서 한번 검색을 해볼게요. 여기서 튜닝 네, 검색해보면 네, 이륜차 제일 처음에 있네요. 머플러 튜닝 승인 규제 이렇게 뭐 4월 3일부로 안 되는 거 하는데 뭐 막 쭉쭉쭉 나옵니다. 네, 처리 완료라고 이렇게 되어 있어서 보면 처리 부서 자동차 튜닝처 유국형이란 과장이라는 분이 답변을 드렸는데 문의사항 보면 대기환경보전법 57조 2 배출가스 관련 부품 탈거 금지 시행이 4월 3일부터예요. 이게 19년 4월 3일에 이제 개정안을 놓고 1년 뒤에 지금 시행을 하는 거예요. 보면 답변이 이륜차 소유자는 자동차관리법 34조 및 같은 법 시행규정 5조 15조 2항 법 107조에 따라 튜닝 승인 항목에 대해 튜닝 승인을 받은 후 튜닝을 하도록 규정하고 있으며 배출가스 관련 부품 촉매는 튜닝 승인 대상이 아니며 자동차 관리법에서 배출가스 관련 부품의 교체에 대한 규정은 규정하고 있지 않습니다 라고 되어 있습니다. 그래서 지금 이게 말이 웃긴 게 뭐냐면 배출가스 관련 부품 촉매는 튜닝 승인 대상이 아니에요. 승인 대상이 아니니까 맞아요. 승인 대상이 아닌데 배출가스 관련 부품 교체에 대한 내용 규정을 하고 있지 않다고. 규정을 하고 있다는 거는 뭔가 이게 규정이 없다는 거예요. 예. 없다는 거 아닌가요? 저는 뭐 솔직히 뭐 가방끈이 뭐 그렇게 길지 않는 사람이기 때문에 저는 그냥 읽히는 그대로를 생각을 하는 겁니다. 교체에 대한 규정은 하고 있지 않습니다. 이렇게 되어 있고 현재 풀배기 관련해서는 소음 방지 장치 변경 인해 불가피하게 배기가스 발산 장치 탈거가 되는 경우 허용되고 있으며 촉매 변경 관련돼서 미세먼지 저감 관리에 대한 특별법 시행, 비인증 촉매 변경으로 인한 대기환경 오염을 우려 대기환경 보전법의 개정 57조 2의 등의 사유로 튜닝 승인을 유지하기에는 다소 무리가 있는 것으로 검토되고 있음을 알려드립니다 라고 되어 있습니다. 그래서 모르니까 이 전자승인을 하라고 뭐 그런 얘기를 하는 건데 뭐 제가 이제 공무원 분들 이제 뭐 당연히 뭐 100%는 아니죠. 근데 상대나 이런 해봤을 때 보통 자기 부서가 아니면 넘기는 경우가 많잖아요. 보통 다들 느끼셨을 거예요. 내 부서가 아니면 이쪽으로 문의 주세요. 뭐 이런 경우가 많을 겁니다. 이것도 마찬가지로 우리는 지금 이 뭐랄까 대기환경보전법 개정 때문에 못할 것 같다. 검토되고 있다라고 하는 거니까 확실치 않은 거예요. 네. 그래서 제가 한번 이 대기환경보전법을 한번 검색해 볼게요. 네이버는 이렇게 대기환경보전법 네. 일로 가보겠습니다. 이렇게 대기환경보전법으로 가봤습니다. 아까 말한 57조 2항이라고 되어 있죠. 쭉 한번 가볼게요. 57조 2항 지금 30 57조 2항 배출가스 관련 부품 탈거 금지 누구든 환경 불량에 정하는 자동차 배출가스 관련 부품 탈거 훼손 해체 변경 이미 설정하는 촉매제 요소수를 말한다. 촉매를 사용하지 않거나 적게 사용하여 그 기능에서 성능이 저하되는 행위를 하거나 그 행위를 요구해서는 안 된다. 다만 다음 각 호의 어느 하나에 해당하는 경우 그러지 않는다라고 써 있어요. 그게 뭐냐? 여기 보면 자동차 점검, 정비 또는 튜닝 관리법 34조에 따른 튜닝을 말한다. 하려는 경우. 그러니까 자동차를 점검하거나
정비를 하거나 튜닝을 하거나 하는 거는 된다는 거예요. 무슨 얘기인지 아시죠? 점검, 정비, 튜닝. 제가 볼 때는 상관이 없는 것 같은데? 그쵸? 아니, 그 제가 이해력이 부족한 건가요? 네. 이게 무슨 얘기일까요? 기능이 성능이 저하된 행위, 그 행위를 요구하여서는 안 된다. 그러면 이거는 보면 튜닝하는 사람들은 상관이 없다는 거잖아요. 어느 각 호에 어느 하나에 어느 각 다음 각 호에 어느 하나에 해당하는 경우는 그러지 하지 아니한다. 자동차 점검, 정비 또는 튜닝. 그러니까 그냥은 못 하는데 내가 점검이 필요하거나 정비를 해야 되거나 튜닝을 해야 된다면 해도 된다는 거예요. 그렇죠? 그 대신 임의 설정이잖아요. 이 말이 웃긴 거예요. 근데 이게 누구 어디서 나온지 몰라도 이게 별 의미가 없는 법령입니다. 제가 봤을 때는 그냥 평소대로 구조 변경 신청하고 승인된 그 촉매제를 갖고 달고 하면 되는 것 같아요. 아닌가요? 오히려 제가 생각할 때는 순정 있잖아요. 저처럼 이제 올드바이크를 조금 이제 좋아하시는 분들은 이 순정 상태를 되게 유지하고 싶어 해요. 근데 문제가 뭐냐면 이 환경검사 뭐 CO 뭐 안탄가스나 뭐 NC 같은 거 이거 통과를 못할 경우가 있잖아요. 그쵸? 그거를 통과 못할 때 분명히 촉매를 교체를 해야 됩니다. 근데 문제는 뭐냐, 이게 순정으로 그 머플러를 하고 싶은데 촉매만 바꾸면 안 된다는 뜻이 아닐까요? 그죠? 그러니까 머플러도 같이 변경을 해라, 그런 얘기인 것 같습니다. 제가 이걸 봤을 때. 근데 또 보면 점검, 정비 또는 튜닝이라고 하는 거 보니까 또 그것도 아니에요? 이게 점검이 필요하고 정비가 필요하면 촉매를 또 바꿀 수 있다는 겁니다. 그렇기 때문에 제가 생각할 때는 아직 이 공무원분들도 이게 확실치 않으니까 뭐라 말을 못하는 것 같아요. 왜냐면 이 부서가 틀리잖아요. 교통안전공단하고 이 대기환경법 이쪽하고는 틀리니까 이쪽에서 하지 말라고 하네? 그러면 튜닝을 못하는 거 아니야? 이런 생각을 갖고 있는 것 같아요. 그렇지 않아요? 이걸 그대로 읽으면 맞잖아요. 뭐 자동차 점검 또는 정비 튜닝은 하려는 경우 튜닝을 말한다. 34조. 지금 기존에 저희가 이제 튜닝을 하려면 갖고 가는 서류, 도면, 촉매, 뭐 구조 변경 전, 후, 뭐 이런 서류들, 모든 서류들 있잖아요. 그거 그대로 그냥 가져가시면 될 것 같아요. 이게 뭐 어떤 파장이 제가 이 뭐 파장이 있는 사람은 아니고 그냥 하나의 이 바이크 업종에 있는 한 소상공인으로서 제 의견을 얘기하는 건데, 뭐 아직까지 저도 뭐란 확답을 못 드리겠지만 지금 이 그냥 글로만 봤을 때는 뭐 튜닝에 대해서는 크게 바뀌지 않을 거라는 제 개인적인 생각이 들긴 합니다. 이게 이쪽 부서 간의 어떤 이게 안 되는 것 같아요. 저쪽 부서에서 이렇게 하래. 읽어보지도 않고 보면은 정비 또는 튜닝은 된다고 되어 있는데, 그러하지 아니한다고 되어 있는데, 이 교통안전공단은 튜닝을 해주기 싫은 건지 튜닝 처에서 그것도 이거 촉매 못 바꾸니까 하면 안 돼요 이렇게 하는 것 같잖아요. 그쵸? 근데 아까도 거기에 보면 그 해당하지 않는다고 아까 떠 있는 거 보셨죠? 네, 아까 보면 아까 뭐죠? 대기 그 교통안전공단 일로 다시 한번 가볼게요. 여기 아까 제가 팝업이 안 떠서 민원으로 간다고 그랬죠? 여기서 또 다시 튜닝. 여기 또 처리 완료.
여기 보면 튜닝 대상이 아니에요. 예, 튜닝 승인 대상이 아니라는 거예요. 예. 그러니까 무슨 말이냐면 그냥 그 우리 정기 검사 받을 때 보면 그 CO나 NC 그거 통과하면 됩니다. 촉매를 뭘 끼든. 네, 뭐 그런 내용 같아요. 네, 이게 진짜 아까도 말씀드렸지만 제 짧은 지식으로나마 헛소리하는 걸 수도 있는데 저는 그냥 읽은 그대로를 해석하자면 별 앞으로 이 튜닝 머플러 튜닝 소음기 튜닝이 별 바뀌지 않은 것 같다라는 제 개인적인 생각입니다. 글로벌 봤을 땐 말 그대로 아까도 말씀드렸죠. 오래된 바이크 순정 상태의 촉매를 바꾸면 안 된다라는 얘기인 것 같습니다. 촉매를 바꾸려면 구조 변경을 해서 머플러까지 다 바꿔라 이런 제 생각인 것 같습니다. 뭐 이 영상이 어떤 그 성지의 영상이 될지 정말 욕을 바가지로 먹는 영상이 될지도 모르겠습니다. 그냥 이 관련 업계에 있는 사람으로서 제 의견을 제 생각을 영상으로 찍어보는 그런 겁니다. 그러면 저도 앞으로 이 튜닝이 좀 저도 좋아하는 사람으로서 이런 게 좀 잘 해결이 되었으면 좋겠습니다. 그러면 다음 영상까지 안녕.